안녕하세요. 시원한 여름 필수템 탁상용 선풍기 BLDC 인기 순위를 준비했어요. 10위부터 카운트다운 시작합니다. 10위. 이콜리 탁상용 선풍기 저소음 BLDC 무선 미니 선풍기 접이식. 가격은 19,900원입니다. 미니 사이즈로 책상 위 공간 절약형입니다. 9위. 루메나 선풍기 무선 탁상용. 가격은 34,110원입니다. 프리미엄 브랜드 감성을 담은 선택이에요. 8위. 피스테크 탁상용 BLDC 선풍기 게이밍, 캠핑용 사무실에서 사용하기 좋은. 가격은 18,600원입니다. 게이밍 책상에 어울리는 저소음 제품입니다. 7위. 엔보우 모노 탁상용 무선 휴대용 선풍기. 가격은 17,900원입니다. 심플한 디자인에 휴대성이 뛰어나요. 6위. 유오펜 무선 탁상용 선풍기 휴대용 접이식 캠핑 BLDC 무소음. 가격은 29,900원입니다. 가성비 좋은 스테디셀러 모델입니다. 5위. 신일 BLDC 무선 LED 탁상용 선풍기. 블랙, SP 사이즈, B. 가격은 29,900원입니다. LED 조명까지 겸비한 실용템이에요. 4위. 신일 무선 백단 탁상용 선풍기 자동회전 SFR100TS BLDC. 가격은 29,800원입니다. 백단 세밀한 바람 조절이 가능합니다. 3위. 블라우풍트 레트로 BLDC 저소음 무선 미니 탁상용 선풍기. 클라우드. 가격은 39,980원입니다. 레트로 감성의 조용한 바람이 매력이에요. 2위. 신일 접이식 탁상용 선풍기 무선 자동회전. 화이트, SFD07AO. 가격은 36,800원입니다. 자동회전으로 사무실에 딱 좋은 제품입니다. 1위. 유오펜 무선 탁상용 선풍기 휴대용 접이식 캠핑 BLDC 무소음. 가격은 29,900원입니다. 캠핑까지 챙기는 접이식 무소음 모델이에요. 오늘 소개해드린 제품들 마음에 드셨나요? 자세한 구매 링크는 영상 설명란에 모두 정리해두었습니다. 도움이 되셨다면 구독과 좋아요 부탁드려요. 다음 영상에서 또 만나요.